హలో హాయ్ వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ పిఆర్ ట్రెండింగ్ వెహికల్స్. ఈరోజు మన ఛానల్కి అతి తక్కువ ధరలో మంచి ట్రాక్టర్ అయితే సేల్కి రావడం జరిగింది ఫ్రెండ్స్. ఆ వివరాలు తెలుసుకునే ముందు మీరు కనుక మన ఛానల్ సబ్స్క్రైబ్ చేసుకున్నట్లయితే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఇలాంటి మరిన్ని మంచి అప్డేట్స్ కోసం పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. వివరాల్లోకి వెళ్తే ట్రాక్టర్ వచ్చేసి mahindra 475 అండి. ఇది 2014 మోడల్. చాలా గుడ్ అండ్ నీట్ కండిషన్లో ఉంది ఫ్రెండ్స్. దీని టైర్స్ కూడా 60% ఉన్నాయి ఫ్రెండ్స్. ఇంజన్ కలర్ వచ్చేసి రెడ్ కలర్. ఈ ట్రాక్టర్ వచ్చేసి సింగిల్ హ్యాండెడ్ ఫ్రెండ్స్ అండ్ నాన్ యాక్సిడెంటల్. అన్ని డాక్యుమెంట్స్ కూడా క్లియర్గా ఉన్నాయి ఫ్రెండ్స్. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే కొనాలి అనుకుంటే ఓనర్ నెంబర్ కింద డిస్క్రిప్షన్లో ఇవ్వడం జరిగింది. ఆ నెంబర్కి కాల్ చేసి పూర్తి వివరాలు అయితే తెలుసుకోండి ఫ్రెండ్స్. ట్రాక్టర్ అయితే గుడ్ అండ్ నీట్ అండ్ క్లీన్ కండిషన్లో ఉంది ఫ్రెండ్స్. ఇలాంటి అవకాశాన్ని మాత్రం వదులుకోవద్దు. అదేవిధంగా మన ఛానల్ని మాత్రం సబ్స్క్రైబ్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. అలాగే ఈ వీడియో మీకు నచ్చినట్లయితే కన్ఫామ్గా ఒక లైక్ అయితే చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.